Haino hai Pharsal horo huijak koktwmani bisingtwi Agartala GRP thana, Sidai thana, Lefunga thana tei Bamutia Outpost Police ni kwthalaijak chaitokmung bai khoroknwi dalalno arrest khlaikha Agartala GRP thanani police, borokni mung Rajdo Sarkar tei Akash Roy. Kwdwkma sal romwi Bangladeshi rok India hani kisasuk dalal rokni yak romwi border ni bera basawi thanglaisuk khlaiwi tongmani. Aboni bagwino India hani dalal rokno romnani bagwi habo ongkhormani police. Paithago GRP thana, Sidai thana, Lefunga thana tei Bamutia Outpost Police ni kwthalaijak chaitokmung bai India hani khoroknwi dalalno arrest khlaikha Agartala GRP thanani police. Borokni mung Rajdo Sarkar tei Akash Roy hinwi. Patimungno twiwi GRP thanani OC Tapos Das sawi khna rwkha. GRP thanani thani kaisa huijak koktwma sokpaijak tongmani hai kheno police ni kaisa team swnamwi chaitogwi naitongmani yagulo khoroknwi dalalno arrest khlaikha GRP thanani police hinwi. Paithago NDPS tei kerongo FIR naharwi a khoroknwi dalalno chasalo Dorbarnogo tisajakha hinwi sakha OC Tapos Das. আমরা মধ্যরাতে আমরা আগরতলা জিআরপি থানা এবং বিএসএফ এবং লোকাল যে পিএস আছে, সিদাই পিএস, লেফুঙ্গা পিএস এবং বামুটিয়া ফাঁড়ি, আমরা কালকে একটা জয়েন্টলি রেইড করি। তো আমাদের দুজন একিউজড ছিল ওইখানে, যাদের বাড়ি, যাদের আমাদের আগরতলা জিআরপিএস কেসে ওয়ান্টেড ছিল। অ্যাকচুয়ালি তারা ওই যারা ইলিগালি ভাবে বাংলাদেশ India border cross করে আমাদের আগরতলা রেস্টুরেন্টে যাওয়ার চেষ্টা করতো, আমরা যাদেরকে অ্যারেস্ট করতাম। তো এরকম মামলারই সূত্র ধরে আমরা গতকালকে দুজনকে গ্রেপ্তার করেছি। তো ওদের একজন হলো রাজধন সরকার, ওনার বাড়ি তালতলা, ছেচুরিয়া, যা সিদাই থানার অন্তর্গত, এবং আরেকজন হলেন আকাশ রায়, উনি বামুটিয়া বুকজুরের, উনি লেফুঙ্গা থানার অন্তর্গত। তো আজকে আমরা ওনাদেরকে মহামান্য আদালতে প্রেরণ করছি এবং আমরা দেখছি আরও কিছু নাম বেরিয়ে এসছে, তারা কোর্টে স্বীকার করেছে। তো আমরা ওইগুলিও আমাদের যে সিস্টার এজেন্সি আছে, আমরা ওইগুলি দিয়ে ভেরিফাই করছি এবং যারাই এটার সঙ্গে যুক্ত আছে, আমরা অবশ্যই তাদের আইনের আওতায় আনবো। এই গত জানুয়ারি মাসে এই বছরে কতজন বাংলাদেশি আটক করা হয়েছে? হ্যাঁ, গত জানুয়ারি মাসে আমাদের আগরতলা রেল স্টেশনে আমরা যে জিআরপি থানা, আরপিএফ এবং বিএসএফ এবং আমাদের যে আরও সিস্টার এজেন্সি আছে, প্লাস যে লোকাল পিএস আছে, ওদের সহযোগিতায় আমরা বাংলাদেশি নয় জনকে আমরা অ্যারেস্ট করেছি এবং 13 জন টাউট, যারা তাদেরকে বিভিন্নভাবে বা আরও অন্যান্য মামলাতেও সাহায্য করেছে, এরকম 13 জনকে আমরা গ্রেপ্তার করেছি। এবং এটা থাকবে, জারি থাকবে। যারাই এটার সঙ্গে যুক্ত থাকবে, আমরা অবশ্যই তাদের আইনের আওতায় আনবো। মূলত এরা কোন পথটা অবলম্বন করছে, তারা কোন পথ দিয়ে তারা আসছে? অ্যাকচুয়ালি এটা তো ডিফারেন্ট রুট আছে এবং এরিয়াও আছে। এদিকে মানে আমাদের এখানে তো ধরা পড়ছে একদম যে ওইদিকে সিদাই এবং ওইদিকে মানে ফেনী বর্ডার, যা বিলোনিয়া থানার অন্তর্গত বা সাবরুম, মানে দুনো সব দিকে আছে। তো মোস্ট প্রবাবলি দেখা যাচ্ছে যে তারা মানে যে আমাদের যে রেল স্টেশনের যে কাছাকাছি বর্ডারগুলি, এগুলি তারা ইউজ করার চেষ্টা করছে আর কি। Abo hai kheno GRP thanani OC teibo sakha, laithanai January talo Agartala rail station ni khoroksuku Bangladeshi tei khoroksiba dalalno arrest khlaikha hwnwi. Patimungno twiwi chaitogwi naitongmungo ongkhorjak tabuk police. Rajakhor Agulini simi Omitni kokthum, Chini Khorang. প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা।